ครับ ตัวใหญ่ สวัสดีครับ มื้อนี้พ้อกันอยู่บวกครับ มื้อนี้กลับมาพ้อกันแล้วครับ ยายพลพามาส่อนฮวกครับ ส่อนลูกเขียด ตัวใหญ่เติบอยู่นี่ ลูกเขียดอันนี้ หัวกะมาครับ ได้ฮวกกบครับ น้องบัวควายนอนครับ เนี่ย กบแห้งเลย พอดีเป็นอันนั้นเนาะ ตัวใหญ่เลย ตัวใหญ่ เด้ ตัวใหญ่ ไป มาเบิ่งครับมื้อนี้ กลับมาเด้อครับ กลับมาเบิ่งส่อนฮวกครับมื้อนี้ ถืกอยู่ โอ้ บ่ถืกบาดละหลายนะ ฮวกจัง อันนั้นฮวกเขียดเหลืองตัว ฮวกเขียด ฮวกเขียดเหลืองอัน เห็นไปออมันแซ่บครับ ออฮวก แก้มือใหม่มื้อนี้ เป็นตาแซ่บครับ คิดอยากพร้อมไหม เอาอยู่บ่เขียด นี่ อ๋อ เอาไปเฮ็ดหยังไง ไปออใส่กันบ่ น่าเปื่อยอยู่เหรอครับ บ่เอาแล้วเหรอ เนาะ บ่เอาละ ปล่อยแล้ว นี่ซะ เขียดอัน นี่เขียด เขียดจะหน้าไหม เขียดจะหน้าครับ เขียดจะหน้า ตัวใหญ่คักบ่ นี่ นี่ ต้องเขียดโม่เนาะ เขียดจะหน้าไง ส่อนฮวกของยายพล บาดนี้แฮงหลาย แนวนี่ เบิ่งใกล้ๆ ซะก่อนครับ เบิ่งใกล้ๆ กบเด้นี่ โอ้ นี่ เป็นบวกกลางโคกเนาะ คราวเดียวพอออมแล้วครับ โอเค มาขอนอยู่เจียนี่เนาะ ฮวกใหญ่ครับ ขี้ดินอันนี้ เก็บออกไปก่อนครับ โอ้ เขียดเหลือง เขียด นั่น กบน้อย เป็นคาตัวนี้ อย่างนั้นบ่ขึ้นอีหลี บ่ขึ้นอีหลี ไปอยู่อันเลิกๆ กันบ่ เลิกก้อนหินออกครับ นี่ครับ ตัวใหญ่ ไปซื้อมามื้อนั้น รุ่นนี้ รุ่นน้อย เขาคือเก็บบ่ได้แต่เด้กูว่า แต่ก่อนขี้หินน้อย แต่ก่อนขี้หินน้อย อันนี้แหละนะสาวมันว่า มันคือเขียดอันนั้น มันคืออัน โตอันปลาเสื่อมแล้วว่า ตึงเอามันลงปล่อยน้ำตัวน้อย นี่คันโซ่น้อยก็หลายเนาะ เปิดรอบนี้บักหลายเลยครับ กินได้บ่แม่งัน กินได้คือกันล่ะ อ่อมใส่ฮวก นี่ครับ นี่ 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 นี่บ่แมงคันโซ่ แมงคันโซ่ ใช่แล้วครับ อ่อมใส่ฮวก ได้เลยครับ แนวกินเที่ยงครับนี่ แลงพร้อมพุ้นแหล้ว ฮอดแล้วแลงพร้อม จั่งบ่ได้ซื้อเพิ่น หากินตามภาษานี่ล่ะ หาก็บ่ได้กิน ตัวใหญ่ครับ ไปใส่ขี้ออกอยู่ มันมีแก่นี่ไหม มันมีแมงดาเนาะ แมงเหลือก ตัวเหลือกนี่มันแมงวันเลย ตัวใหญ่กว่านี้เนาะ ตัวเหลือกแล้วน้ำตอมเฮานี่ บ่ ไปขอนจากพุ่นว่าคือทรงบ่อนยุบๆ พุ่นแม่ แม่นบ่ เห็นไหม มันคือบ่อน ทรงบ่อนหลาย กันละ กูมองกันละ ได้อยู่ที่มันได้บาทละซ้ำนี่อยู่ กูอยากได้ฮวกอันนี้ไหม มันบ่ได้ นะ ตัวนี้น้อยไหม อันนี้เพิ่นเป็นขาแล้วครับ ปล่อยแล้วแม่ ปล่อย ขึ้นขาเลย ตะแพงเลย ไปดิ จักตัว ไปไหม โดดเลย ตะฮักก็ยังได้เลย เป็นตะแพงเลย แต่ว่ามันก็เป็นแนวกินเนาะ คิดอยากครับ ขอบคุณธรรมชาติเนี่ย อะไรก็ขอบคุณนี่แหละ พุ้นนะ บาดนี่ โอ้ อยากออมมันบ่ ออมฮวก ออมฮวกครับ ของกินอีสานบ้านเฮา ถ้าไปกินออมฮวกออมกันหมดนะ เมือเฮือน สิออมสู่กินมื้อนี้ แซ่บๆ เลยล่ะ ซื้อเพิ่นนี่มันยังยาก ฮวก มาสอนเอา แพงคักเลยเด้อ วันนี้ซื้อฮวกกบ แดดออกแล้วครับ จักหน่อยก็เมือเด้นี่ สอนเอาคราวเดียวครับ แต่ว่าให้บ่เบิดดอก ให้เบิดบ่เบิดครับ ยังบอนยับยับยับอยู่พุ้น ครับ นี่ก็มักบ่ล่ะครับ คลิปนี้ คันมักก็กดไลค์ให้เด้อครับ กดไลค์ให้แน่ครับ มักบ่คลิปสอนฮวก มักก็กดไลค์ให้แน่ครับ กดแชร์ให้นำครับ มักอีหลีก็ติดตามให้พร้อมครับ ได้อยู่บ่แม่รอบนี้ ได้อยู่ ได้อยู่ รอบนี้ก็หลายบ่ ครับ เบิ่งครับ ติดตามครับ อย่าลืมนะครับ ซ้ำสิกินนี่สิ กำลังใจครับ เป็นกำลังใจให้พลสอนฮวกให้เด้อครับ ครับ เอาไปเบิ่งนำลาวได้ฮอดเขียดเจนาครับ ไปเบิ่งครับ เขียดเจนานี่ ไปแล้ว พอดอกตุ้มตัวใหญ่โพด แกงใส่ฮวกมันนานสุก นะครับ เมือบัดนี้ เมือเฮ็ดกินครับบัดนี้ มาใส่ขี้ฮวกบัดนี้เฮา อันมีแต่น้ำแข็งเด้อครับ อันนี้บ่แม่นว่าฮวกเต็มนี่เด้ น้ำแข็งใส่ทั้งใต้ คันล้นลงอยู่บ่แม่ บ่ บ่คนลงล่ะ อันนี้จะฮวกกันแล้วครับ นี่ ทั้งลายเป็นน้ำแข็งเลย ไปครับ ย่างกันอีกไกลเติบไปเลยครับ เมือ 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 ไปเมือบ้าน เมือบ้านวันนี้ ออมฮวก ออมฮวกครับ หิวข้าวแล้วล่ะ หิวข้าว หิวข้าว ไป เก็บผักไปออมใส่กันครับ ให้พ่นใส่ขี้ให้พ่น ได้ นี่ บ่ต้องลวกมันน้ำร้อนบ่แม่อันนี้ เอ๊ะ บ่คือฮวกอึ่ง มันใหญ่เนาะ ตัวใหญ่ บ่คือฮวกอึ่งมันบ่ ครับ ฮวกอึ่งมันกินยาก ครับผม ฮวกอันนี้กินบ่ยากเด้ เด็ดขี้เปาะ ขี้เปาะโลดใส่อันนี้ ใส่กระท้ออันนั้นเลยครับ ผักเฮาก็ได้แล้วนี่ ผักอีตู่ก็มีพู้น เราเอามานำแม่แพนด้า ให้เบิ่งครับ ผักอีตู่แพนด้าเนี่ย นะ เต็มถุง ฮะ บ่ อีแม่บ่ออมบ่ บ่ แม่สิใส่ขี้ฮวก เดี๋ยวสิไปออมถ่าลาวซั่น กินข้าวซะก่อน ยังไปตลาดได้ซั่น นี่ครับ เราตัดไปขาย เดี๋ยวไปจิตูเด้อ เอาซุมไหนเนาะ ซุมนี้แหละเนาะ ผักอีตู่แพนด้าครับ ไปตองกุงแล้ว ไป ไปเฮ็ดกินกันครับเฮา นะครับ ฮวกเฮาก็ได้แล้วครับ เนี่ย แต่ตัวใหญ่ครับ ชูรส น้ำปลา ปลาแดกครับ ใส่เลย เดี๋ยวพ่อนอนใส่ขี้ให้ในแล้วอยู่ครับ เรายังเฮ็ดทันแล้วอยู่ เราเฮ็ดถ่าเรา พอดีเราเฮ็ดแล้วครับ ผักอันนี้ใส่พร้อมกันเลยบ่แม่ พร้อมกับพร้อมยังครับ ใส่พร้อมกันเลยแล้วว่า เน้นผักหลายๆ ครับ ฟดแล้วครับ มันพอซีมหรือวะ ซีมครับ พอปรุงแล้วบ่แม่ ปรุงแล้วเนาะตอนนี้ โดนแหละ ซีมครับ ซีม แซ่บบ่ เบิ่งใกล้ๆ ครับ แซ่บครับ เพราะว่าอะไร นี่ แซ่บครับ ตักใส่ถ้วยเลย หิวข้าวปานนี้ แซ่บแน่นอนครับ น้ำเต็มหม้อเลยครับ เต็มจานอยู่ อ่อมอีหลีครับ เดี๋ยวสิซดน้ำออกก่อน เดี๋ยวซีมครับ อีกรอบครับ ซีมให้เบิ่งอีกรอบ แซ่บนะครับ หาข้าวก่อนครับ หาข้าวก่อน มาครับ กินข้าววันนี้ แล้วว่ากินก่อนโลดว่าซั่น แล้วว่าใส่ให้แล้วอยู่ อร่อยแซ่บครับ ให้แบ่งบ่นี่ คนตอนบ่อยาก มากินกะซ่างแล้วแซ่บปานนี้นะครับ แม่งนี่ตัวแซ่บเลยครับแม่ เนาะ แม่ แม่แกงเขาก็มีแต่แม่กระโสนี่นะ หวานกินบ่ได้ ไม่เอา เอาปีกมันออก ก็แซ่บ ใส่พริกอะไรครับ แซ่บอยู่ มื้อนั้นน่ะเมาอึ่ง ฮวกอึ่งครับ อยากเป็นเมาคือเมาไข่ คือกินไข่เนี่ย ครับ เพราะมันตัวใหญ่พร้อม ก็ขอบคุณหลายๆ เด้อครับ ที่อยู่นำกันจนจบเนาะ ตั้งแต่ไปสอนฮวกพุ้น ได้พาไปสอนฮวกครับ ไป พ้อกันใหม่คลิปหน้าครับ กินข้าวซะก่อน เดี๋ยวสิกินซะก่อน คลิปนี้เอาส่ำนี้ล่ะ เอา พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ